వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అందమైన లోకం. ఎలా ఉన్నారు అందరూ? అందరికీ హ్యాపీ సండే. ఈరోజు సండే కాబట్టి నేను కొంచెం లేట్గా లేచి అంతా నైటే అయిపోతుంది కాబట్టి వర్క్ అంతా బయట ముగ్గేసుకొని వచ్చి పిల్లలకి బ్రేక్ఫాస్ట్ అయితే ప్రిపేర్ చేస్తున్నాను. నేను పిల్లలే అండి, మా హస్బెండ్ ఎర్లీ మార్నింగ్ వెళ్ళిపోతారు 5 o'clockకి ఆఫీస్కి. సండే రోజు ఆఫ్టర్నూన్ వస్తారనమాట. ఇంకా మేమైతే దోశలు ప్రిపేర్ చేసుకుంటున్నాం ఇక్కడ. ఇంక ఈ దోశలు నేను ప్రిపేర్ చేస్తూ ఉంటే మా పిల్లలు ఫ్రిడ్జ్ ఖాళీ చేసేసి బయట పెట్టేస్తున్నారనమాట. అన్నీ ముందుగా ఫ్రిడ్జ్ అయితే స్విచ్ ఆఫ్ చేసుకోవాలి. ఫ్రిడ్జ్ని క్లీన్ చేసుకునే రోజు ఎప్పుడైనా సరే, అది డీప్ క్లీన్ అయినా నార్మల్ క్లీనింగ్ అయినా, ఒకసారి స్విచ్ ఆఫ్ చేసుకొని మొత్తం వస్తువులన్నీ బయట పెట్టేసుకొని క్లీన్ చేసుకోవాలన్నమాట. లేకపోతే కొన్ని హౌసెస్కి ఎర్తింగ్ లేకపోతే షాక్ వస్తుంది. జాగ్రత్తగా ముందైతే స్విచ్ ఆఫ్ చేసుకున్నారో లేదో ఒకసారి చెక్ చేసుకొని తర్వాత అన్నీ బయట పెట్టేసేయండి. మా పిల్లలు హెల్ప్ చేస్తారని తెలుసు కదా మీకు. అన్నీ మా పిల్లలు అయితే బయట పెట్టేస్తున్నారు. నేను బ్రేక్ఫాస్ట్ రెడీ చేస్తుంటే ఈ విధంగా ఫ్రిడ్జ్ ఖాళీ చేసేసారనమాట. నేనైతే దోశలు వేస్తూ ఉన్నాను. ఇంకెక్కడ వీళ్ళు నేను చేస్తానని చెప్పి ఇద్దరు పందెం మీద, ఒకళ్ళ మీద పందెంతో ఒకళ్ళు మొత్తం తీసైతే క్లీన్ చేసేసారు. ఇంకా ఈ మధ్యలో డివైడర్స్ అవన్నీ ఉంటాయి కదా ఫ్రిడ్జ్లో, మ్యాట్లు అవన్నీ తీసుకొచ్చి షింకులో పెట్టేసేయమన్నాను నేను. ఇంకా మొత్తం తీసుకొచ్చి షింకులో పెట్టేసేసారనమాట. ఇవి క్లీన్ చేసుకోవాలి కదా. డీప్ క్లీనింగ్ అండి, మొత్తం ఊరికే తుడుచుకొని పెట్టుకోవడం కాదు. ఎందుకంటే డీప్ క్లీనింగ్ ఇప్పటివరకు ఎందుకు చూపించలేదంటే, మేము హౌస్ షిఫ్ట్ అయ్యేటప్పుడు ఫ్రిడ్జ్ అనేది ప్రాబ్లం వచ్చిందండి. దాని లోపల లైట్ వెలగట్లేదు. కూలింగ్ ప్రాబ్లం అయితే ఏం లేదు కానీ లైట్ పోయింది, ఫ్రిడ్జ్లో లైట్ పోయింది. అలాగే వెజిటేబుల్ బాస్కెట్ పైన ఉండే డోర్ కూడా పగిలిపోయిందనమాట. గ్లాస్ డోర్ వచ్చింది మాకు. మేము ఫ్రిడ్జ్ కొని 16 years అవుతుందండి. దగ్గర 16 చేంజ్ అయినట్టుంది. ఇక్కడైతే మొత్తం ఖాళీ చేసేసారు. చూడండి ఎంత మురికిగా ఉందో. మేము కొత్త ఫ్రిడ్జ్ తీసుకుందామనే ఉద్దేశంతో నేనైతే కొంచెం నెగ్లెక్ట్ చేశాను. డోర్కి కూడా చూడండి ఫంగస్ ఎలా పట్టేసిందో. నాకే చిరాకు అనిపించింది అనమాట. ఈరోజు సండే కదా, ఎలాగోలా దీన్నైతే నీట్గా చేసేద్దామని ముందు బ్రేక్ఫాస్ట్ చేసిన తర్వాత ఇక్కడైతే ఈ డోర్స్ అన్నీ తీసి పెట్టేసుకున్నాం కదా ఫ్రిడ్జ్లో. ఈ ఫ్రిడ్జ్ డోర్కున్న డివైడర్స్, అలాగే ఫ్రిడ్జ్ లోపల ఉన్న డివైడర్స్ మొత్తం ఇవన్నీ అయితే వాష్ చేసుకుంటున్నాను. ఇదైతే చిల్ ట్రే అండి, దీంట్లో పాల ప్యాకెట్స్ అవి పెట్టుకునేదనమాట. దీనికి కొంచెం ఎక్కువ మురికే ఉంటుంది, అందుకని చెప్పి కొంచెం బ్రష్ తీసుకొని బ్రష్తో అయితే వాష్ చేస్తున్నాను. ఇక్కడ కడిగేస్తున్నాను. టూత్ బ్రష్, స్మూత్గా ఉండే టూత్ బ్రష్తో కడిగేస్తున్నాను అనమాట. ఇంక ఈ విధంగా అన్ని డోర్ సపరేటర్సు అలాగే ఫ్రిడ్జ్ సపరేటర్సు మొత్తం ఇలాగా వాష్ చేసుకున్నాను. మొత్తం క్లీన్ చేసి వాటర్తో కూడా క్లీన్ చేసేసుకొని నీట్గా పెట్టేసుకోవాలి. ఎక్కువ మురుకుంటే కొంచెం సేపు ఎక్కువసేపు నానబెట్టుకోవాలి. ఎక్కువ మురికి లేకపోతే మనం వెంటనే వాష్ చేసుకోవచ్చు. నేనైతే బ్రేక్ఫాస్ట్ చేసినంతసేపు వీటిని నానబెట్టుకున్నాను అనమాట. ఎందుకంటే ఎక్కువ రోజులు అయిపోయింది కదా క్లీన్ చేసి, అందుకని చెప్పేసి ఫ్రిడ్జ్ ఇప్పుడల్లా కొంచెం లేటు పట్టేటట్టుందండి. అందుకని చెప్పి ఇంకా మళ్ళీ డీప్ క్లీన్ అయితే చేసేస్తున్నాను. యాక్చువల్గా ఫ్రిడ్జ్ తీసుకోవాలనే ఐడియాతోటి దీని జోలికి వెళ్ళలేదు. చిరాకు అనిపించేసి మళ్ళీ ఇప్పుడు డీప్ క్లీన్ చేసేస్తున్నాను అనమాట. మొత్తం ఎవ్రీథింగ్ A to Z క్లీన్ చేస్తున్నాను ఫ్రిడ్జ్లో. ఈ విధంగా మ్యాట్లు, సపరేటర్స్ అన్నీ క్లీన్ చేసి ఇక్కడ షింక్ దగ్గర కూడా కొంచెం క్లీన్ చేసేసుకొని మొత్తం అక్కడ ఒక క్లాత్ వేసేసి ఫ్యాన్ కింద పెట్టేస్తే మా పిల్లలు అయితే చక్కగా కూర్చొని వాటిని తుడిచేస్తారనమాట. ఇదిగోండి ఇక్కడైతే మా పిల్లలు రెడీ అయిపోయారు. నేను తుడుస్తానని మళ్ళీ ఈరోజు సండే కదా, వాళ్ళకి బోర్ లేకుండా ఉంటుంది ఇట్లా చిన్న పనులు ఇచ్చేస్తే. ఇక్కడైతే నేను వాచర్ చూసారా అండి, ఎంత ఫంగస్ పట్టేసి డోర్ వాచరు ఎలా ఉందో. అందుకని దీన్ని మొత్తం తీసేస్తున్నాను. బయటికి తీసేసి ఈజీగా తీసేసుకోవచ్చండి వాచర్ అయితే మాత్రం. కానీ సాగకుండా కొంచెం జాగ్రత్తగా వాష్ చేసుకోవాలి. సాగిందంటే మళ్ళీ మనకి డోర్కి ఫిట్ అవ్వదు, కూలింగ్ అనేది ఉండదు అనమాట ఫ్రిడ్జ్. కొంచెం జాగ్రత్తగా దాన్ని తీసుకొని ఇట్లా నేనైతే సోప్ వాటరే యూజ్ చేశానండి దీన్ని వాష్ చేయడానికి. మొత్తం సోప్ వాటర్ అంతా దానికి స్ప్రే చేసేసి కొంచెంసేపు అట్లా వదిలేశాను. ఇక్కడ ఫ్రిడ్జ్ క్లీనింగ్ చేస్తున్నాను అనమాట. దీనికి కోలిన్ యూజ్ చేశానండి. కోలిన్ కాకపోయినా మనం వెనిగర్ తోటైనా కానీ మనం వాష్ చేసుకోవచ్చు. వెనిగర్తో కూడా క్లీన్ చేసుకోవచ్చు. వెనిగర్ని వాటర్ని ఈక్వల్ అమౌంట్లో కలిపేసుకొని ఇట్లా స్ప్రే చేసుకొని కూడా మనం ఫ్రిడ్జ్ అనేది క్లీన్ చేసుకోవచ్చు. నా దగ్గర కోలిన్ ఉంది కాబట్టి నేను కోలిన్ యూజ్ చేస్తున్నాను. కోలిన్ లేని వాళ్ళు వెనిగరు వాటర్ మిక్స్ చేసుకొని కొంచెం నిమ్మరసం వేసుకున్నా కూడా నీట్గా వస్తుంది. దాన్ని స్ప్రే బాటిల్లో వేసేసి స్ప్రే చేసేసుకొని ఫ్రిడ్జ్ అయితే క్లీన్ చేసేయచ్చు. నాకు కొంచెం కోలిన్ అనేది కొంచెం ఎక్కువే పట్టింది. బాగా ఎక్కువగా స్ప్రే చేసేసాను అనమాట. ఎందుకంటే చాలా మురికుంది, చాలా రోజులు అయిపోయింది. దీన్ని కడిగేసి మరీ డోర్ అయితే వాచర్ దగ్గర బాగా ఫంగస్ పట్టేసింది అనమాట. అందుకని చెప్పి మొత్తం కొంచెం ఎక్కువే స్ప్రే చేసి ఈ విధంగా ఒక 10 నిమిషాలు దాన్ని కూడా అలా వదిలేయాలి.
అది స్ప్రే చేసుకొని వచ్చి ఇంకా నేను వాచర్ అయితే క్లీన్ చేస్తున్నాను. చూడండి ఇట్లా మధ్య మధ్యలో మళ్ళీ సోప్ వాటర్ వేసుకుంటూ నేను స్క్రబ్బర్ తోటి అలాగే టూత్ బ్రష్ పెట్టి అలాగే నా దగ్గర నేను ఆన్లైన్లో కొనుక్కున్న బ్రష్లు ఉన్నాయండి. క్లీనింగ్ బ్రష్లు కొనుక్కున్నాను 3 బ్రష్లు. ఇదిగో ఎల్లో కలర్ బ్రష్ ఉంది కదా, ఇది కొంచెం స్మూత్గా ఉంటాయి బ్రిజిల్స్, ఇంకా రెండిటికేమో కొంచెం హార్డ్గా ఉంటాయి అన్నమాట. ఇది కొంచెం స్మూత్గానే ఉంటాయి. ఈ బ్రష్తో వాష్ చేస్తే చాలా ఈజీగా వెళ్ళిపోతుంది. టూత్ బ్రష్ ఒకటి, ఆ బ్రష్ స్మూత్గా ఉండే బ్రిజిల్స్ బ్రష్ ఒకటి, అలాగే ఇట్లా స్క్రబ్బర్ ఒకటి, గిన్నెలు కడిగే స్క్రబ్బర్ ఉంటుంది కదా, ఆ స్క్రబ్బర్ ఒకటి పెట్టి నేనైతే మొత్తం నీట్గా క్లీన్ చేసుకున్నాను. కొంచెంసేపు నానబెట్టాను కాబట్టి నాకు ఈజీగా వెళ్ళిపోయిందండి. బ్రష్ స్క్రబ్బరు యూజ్ చేసేస్తే చూడండి ఈజీగా వెళ్ళిపోతుంది. ఇంక ఇలాగా మొత్తం రబ్ చేస్తూ మొత్తం క్లీన్ చేసుకున్నానండి. నాకు ఎక్కువ టైం అయితే మాత్రం ఈ డోర్ వాచర్ క్లీన్ చేసుకోవడానికే పట్టింది. దగ్గరగా 15 to 20 మినిట్స్ పట్టిందండి. ఈ వాచర్ పెద్ద వాచర్ ఉంటుంది కదండి, దానికి పైన సైడు క్లీన్ చేసుకోవాలి, లోపల సైడు క్లీన్ చేసుకోవాలి. ఇట్లా మడతలుగా ఫోల్డింగ్స్గా ఉంటుంది కదా, ఆ ఫోల్డింగ్స్లో కూడా క్లీన్ చేసుకోవాల్సి వస్తుంది. ఈ విధంగా మొత్తం క్లీన్ చేసుకొని షింక్ దగ్గర వాష్ చేసుకున్నాను. చూడండి ఎంత కలర్ చేంజ్ వచ్చిందో, చాలా నీట్గా వచ్చింది. ఇంకా అది కూడా మా పిల్లలకి ఇచ్చేస్తే చక్కగా ఆ డివైడర్స్ అన్నీ తుడిచిన తర్వాత వాచర్ కూడా తుడిచేస్తున్నారు. ఇంక ఇక్కడ కూడా టూత్ బ్రష్ తోటి అలాగే స్క్రబ్బర్ తోటి నేనైతే స్క్రబ్ చేసేసుకుంటున్నాను. డోర్ కూడా చాలా ఫంగస్ వచ్చిందండి. ఇక్కడ మీరు ఏ లిక్విడ్ యూజ్ చేసినా కానీ చక్కగా వెళ్ళిపోతుంది. ఇందాక చెప్పినట్టు వెనిగర్ లిక్విడ్ అయినా, కోలిన్ అయినా, సోప్ వాటర్ అయినా ఏదైనా యూజ్ చేయొచ్చు, చాలా చక్కగా వెళ్ళిపోతుంది. ఎక్కువ కెమికల్స్ ఉండేవి అయితే వాడకండి, ఎందుకంటే ఫ్రిడ్జ్ లోపల కదా, వాచర్ ఏదన్నా ప్రాబ్లం రావడానికి స్కోప్ ఉంది. అలాగే ఫ్రిడ్జ్ లోపల కాబట్టి మనం తినే ఐటమ్స్ పెట్టుకుంటాం కాబట్టి కొంచెం కెమికల్స్ యూజ్ చేస్తే ఆ ఎఫెక్ట్ అనేది ఉంటుంది కదా. ఎలాగూ కెమికల్ యూజ్ చేయకుండా, మ్యాక్సిమం కెమికల్ యూజ్ చేయకుండానే క్లీనర్స్ వాడుకోండి. ఇంకా ఈ విధంగా అయితే మొత్తం స్క్రబ్ చేసేసుకున్నాను. డోరు చూడండి చక్కగా తెల్లగా వచ్చేసింది. మొత్తం ఫంగస్ అంతా వెళ్ళిపోయింది. డోరుకున్న ఫంగస్ అంతా చాలా ఈజీగా అయిపోయిందండి. ఫ్రిడ్జ్ క్లీనింగ్ అయితే మాత్రం నాకు కొంచెం వాచర్ క్లీనింగ్కే కొంచెం 15 to 20 మినిట్స్ టైం పట్టింది. కొంచెం జాగ్రత్తగా క్లీన్ చేసుకోవాలి కదా అదైతే. ఇంక ఇక్కడ ఫ్రిడ్జ్ కూడా స్క్రబ్బర్ తీసుకొని చకటగా క్లీన్ చేసేసాను. ఇక్కడ మొత్తం కూరగాయలు వెజిటేబుల్ బాక్స్ పెట్టే దగ్గర కూడా కొంచెం ఎక్కువ మురికే అయిపోయిందనమాట. లోపలికి బయటికి తీస్తూ ఉంటాం కదా, అందుకని కొంచెం ఎక్కువ మురికే అయిందండి వెజిటేబుల్ బాక్స్ పెట్టే దగ్గర. ఈ విధంగా అయితే మొత్తం ఒక స్క్రబ్బర్ తీసుకొని, నేను బ్రష్తో అయితే కొంచెం లేట్ అవుతుందని స్క్రబ్బర్తోనే నేను మొత్తం స్క్రబ్ చేసేసుకున్నాను ఫ్రిడ్జ్ అంతా చక్కగా. ఇప్పుడు దీన్ని వాటర్తోనైనా వాష్ చేసుకోవచ్చండి, కాకపోతే వాటర్ మొత్తం వేసేసి వాష్ చేస్తే మొత్తం కిచెన్లోకి వెళ్ళిపోతాయి అనమాట వాటర్ అన్నీ. అందుకని చెప్పి నేను వాటర్తో వాష్ చేయకుండా నీట్గా ఒక మైక్రోఫైబర్ క్లాత్ అనేది తీసుకొని మొత్తం తుడిచేసుకున్నాను అనమాట. 4-5 టైమ్స్ తుడిచానండి. ఫస్ట్ ఒకసారి మురికంతా, ఒకసారి మొత్తం ఫ్రిడ్జ్ అంతా ఫస్ట్ టైం తుడిచేటప్పుడు మొత్తం ఒకసారి తుడిచేసుకొని, తర్వాత మళ్ళీ ఆ క్లాత్ అనేది వాష్ చేసుకొని వచ్చి మళ్ళీ తుడిచి, మళ్ళీ క్లాత్ వాష్ చేసుకొని వచ్చి మళ్ళీ తుడిచి, అలాగా 4 నుంచి 5 టైమ్స్ వరకు తుడుచుకున్నాను. మీకు వాటర్ ఇల్లంతా పడని ఫెసిలిటీ ఉంటే మీరు చక్కగా వాటర్తో వాష్ చేసుకొని తర్వాత క్లాత్తో తుడిచేసుకోండి. నాకు కిచెన్లోకి వెళ్ళిపోతాయి వాటర్ అని చెప్పి నేను వాటర్తో అయితే వాష్ చేయలేదు. చక్కగా ఇట్లా క్లాత్ తీసుకొని, మైక్రోఫైబర్ క్లాత్ చక్కగా మడతలలో కూడా వాచర్ పెట్టే మడతలు ఉంటాయి కదా డోర్కి, వాచర్ ఫిక్స్ అయ్యాయి, దాంట్లో కూడా చక్కగా క్లాత్ను దూర్చేసి వాచర్ పెట్టే ప్లేస్ కూడా నీట్గా క్లీన్ చేసుకున్నాను. చూడండి అంతకు ముందుకి ఇప్పటికి ఎంత డిఫరెన్స్ తెలుస్తుందో. ఫుల్గా వైట్గా వచ్చేసింది అనమాట. కొన్నప్పుడు ఎలా ఉందో అలా వచ్చేసింది. నాకైతే చాలా హ్యాపీగా ఉంది. ఫ్రిడ్జ్ అయితే క్లీన్ అయిపోయింది అనమాట, చాలా నీట్గా క్లీన్ అయిపోయింది. ఈ విధంగా మన ఫ్రిడ్జ్కున్న మురికిని బట్టి మనం ఎలా క్లీన్ చేసుకోవాలనేది మనకే తెలుస్తుంది కదా. ఒకళ్ళు క్లీన్ చేసినట్టు ఒకళ్ళు క్లీన్ చెయ్యరు, ఎవరి పద్ధతి వాళ్ళకు ఉంటుంది. నా పద్ధతి మీరు అడిగారు కాబట్టి చూపిస్తున్నాను. యాక్చువల్గా కొత్త ఫ్రిడ్జ్ తీసుకొచ్చిన తర్వాతే మీకు ఫ్రిడ్జ్ ఆర్గనైజేషన్ చూపిద్దాం అనుకున్నాను, కానీ అది కొంచెం లేట్ అయ్యేటట్టుంది. ఈలోపు నా ఫ్రిడ్జ్ కూడా పాడైపోయేటట్టుంది. అందుకని ఈరోజే సండే కాబట్టి ఇంకా వేరే క్లీనింగ్లు కూడా లేవు కాబట్టి చూపిస్తున్నాను. ఇంకొక ఇంపార్టెంట్ అనౌన్స్మెంట్ అండి, చాలామంది అడుగుతున్నారు. వర్కింగ్ ఉమెన్కి ఇట్లా క్లీనింగు ఎవరిది హెల్ప్ తీసుకోకుండా వర్కింగ్ ఉమెన్ క్లీన్ చేసుకోవడానికి డైలీ వ్లాగ్స్ పెట్టండి, ఏ రోజు ఏం క్లీన్ చేసుకోవాలో పెట్టండి అని అడుగుతున్నారు. నేనైతే ఎలా క్లీన్ చేసుకుంటానో పెట్టమని అడుగుతున్నారు అనమాట. అందుకని చెప్పి రేపు మండే కదా, రేపటి నుంచి డైలీ క్లీనింగ్
ఏ ఏ ఏ ఏ ఏరియాలు ఏ రోజు చేసుకుంటాను అనేది రేపటి నుంచి అయితే పోస్ట్ చేద్దాం అనుకుంటున్నాను. సోమవారం ఏంటి, మంగళవారం ఏంటి, అలాగా మళ్ళీ సండే వరకు ఇట్లాగా పోస్ట్ చేయమని అడుగుతున్నారు అనమాట. అందుకని చెప్పి ఒకసారి మీకు చెప్దాము, ఇట్లా చేద్దాం అనుకుంటున్నాను అని చెప్పి అనుకుంటున్నాను. అదే అనౌన్స్మెంట్ అండి. మీరు టైటిల్లో చూసుంటారు కదా, ఇంపార్టెంట్ అనౌన్స్మెంట్ అని. అదే అనమాట. మీకు ఎంతమందికి ఇంట్రెస్ట్ ఉంది డైలీ క్లీనింగ్? నేను మండే ఏం క్లీన్ చేస్తాను, ట్యూస్డే ఏం క్లీన్ చేస్తాను, వెన్స్డే, థర్స్డే, ఫ్రైడే, సాటర్డే, సండే, అలాగా ఎప్పుడు ఏం క్లీన్ చేస్తాను, ఎలా క్లీన్ చేసుకుంటూ నేను ఇల్లు అయితే నీట్గా మెయింటైన్ చేస్తున్నాను, మేడ్ హెల్ప్ లేకుండా ఎలా క్లీన్ చేసుకుంటున్నాను అనేది చూపించమని చాలామంది అడిగారు. నాకు ఈరోజు ఈ వీడియో కింద అయితే కమెంట్ చేయండి ఎంతమందికి ఇంట్రెస్ట్ ఉంది లేదు అని. రేపటి నుంచి అయితే నేను క్లీనింగ్ వ్లాగ్స్, రొటీన్ వ్లాగ్స్ అనమాట, డైలీ క్లీనింగ్ వ్లాగ్స్ అయితే పెడతాను. మొత్తం అయిపోయిన తర్వాత మీకు ఒక లిస్ట్ కూడా పెడతానమాట. మొత్తం ఈ 7 డేస్ వీక్లో ఈ 7 డేస్ అయిపోయిన తర్వాత మీకు ఒక లిస్ట్ కూడా పెట్టేస్తాను. మీకు ఇంట్రెస్ట్ ఉన్నవాళ్ళు ఒకసారి నాకు కమెంట్ సెక్షన్లో కమెంట్ చేయండి, అలాంటి వీడియోస్ కావాలనుకున్న వాళ్ళు. ఇంక ఈ విధంగా అయితే ఫ్రిడ్జ్ అంతా క్లీన్ చేసుకున్నాను. ఫ్రిడ్జ్ దగ్గర కూడా కొంచెం మురికిగా అయిపోయిందనమాట. అది కూడా క్లీన్ చేసుకున్నాను. సపరేటర్స్, డోర్ సపరేటర్స్, ఫ్రిడ్జ్ సపరేటర్స్ అన్నీ పెట్టేసుకున్నాను. ఇంకా ఫ్రిడ్జ్ పైన కూడా క్లీన్ చేసుకుంటున్నాను. ఫ్రిడ్జ్ పైన వెజిటేబుల్ బాస్కెట్, ఫ్రిడ్జ్ పైన కవరు అండ్ స్టెప్లైజర్ ఉంటాయన్నమాట. ఇంకా అక్కడ కూడా నీట్గా ఒకసారి కోలిన్ స్ప్రే చేసుకొని క్లాత్ ఒకసారి వాష్ చేసుకొని వచ్చి మొత్తం కోలిన్ స్ప్రే చేసి అక్కడ కూడా క్లీన్ చేసుకున్నాను అనమాట. పైన కూడా ఇంకా ఈ వాచర్ కూడా ఆరిపోయింది, తుడిచిపెట్టారు కదా, చూడండి ఎంత నీట్గా క్లీన్గా వచ్చేసిందో, కొంచెం కూడా ఫంగస్ లేకుండా. కాకపోతే ఎప్పటిదో ఫ్రిడ్జ్ కాబట్టి కొంచెం కార్నర్స్లో కొంచెం షేడ్ అయిందనమాట ఫ్రిడ్జ్. ఇంక ఈ విధంగా వాచర్ కూడా ఫిక్స్ చేసేసుకున్నాను. చక్కగా ఫిట్ అయిపోయింది, ఎలాంటి డ్యామేజ్ లేకుండా వాచర్ కూడా క్లీన్ అయిపోయింది. ఇంకా డోర్ కూడా ఫిట్ అవుతుందా లేదా అని ఒకసారి చెక్ చేసుకున్నాను. చక్కగా ఫిట్ అయిపోయింది. చూడండి ఎక్కడ ఫంగస్ కూడా లేదు. కొంచెం కలర్ అయితే షేడ్ అయిందండి, ఎప్పటితో కదా ఫ్రిడ్జ్. అదిగాక నేను కొన్ని రోజుల నుంచి క్లీన్ చేయడం మానేశాను కాబట్టి కొంచెం కలర్ షేడ్ అయిపోయింది అనమాట. ఎలాంటి కెమికల్ వాడలేదు కాబట్టి ఆ కలర్ చేంజ్ అయితే తెలుస్తుంది. ఇంక ఇక్కడ ఫ్రిడ్జ్ పైన కవర్ కూడా వేసేసుకున్నాను. ఇదండి ఫ్రిడ్జ్ అయితే మా బాబు క్లోజ్ చేసేసి ఆన్ చేసేసాడు. ఇంకా ఇక్కడ ఫ్రిడ్జ్ లోపల అయిపోయింది కదా, ఫ్రిడ్జ్ పైన కూడా కోలిన్ స్ప్రే చేసేసుకొని ఒకసారి అయితే క్లీన్ చేసేసుకుంటున్నాను. పైన అయితే డైలీ క్లీన్ చేస్తానులేండి, అది అందుకనే కొంచెం నీట్గా కనిపిస్తుంది. లోపల అయితే కొంచెం బద్దకించాను కాబట్టి కానీ ఈసారి ఇంకెప్పటి నుంచి ఫ్రిడ్జ్ కొనేదాకా కూడా ఇంకా దీన్ని కూడా జాగ్రత్తగా చూసుకోవాలి. కొత్త ఫ్రిడ్జ్ వస్తుంది కదా అని పాత వాటిని నెగ్లెక్ట్ చేయకూడదని అనిపించింది. ఈరోజైతే చాలా టైం పట్టిందండి నాకైతే మాత్రం. అందుకే నేను అవతారం కూడా చూసారా ఎలా ఉందో. సండే కదా, లేజీ డే అనమాట సండే. కానీ ఈరోజు ఫ్రిడ్జ్ క్లీనింగ్ అయితే పెట్టుకున్నాను. మా పిల్లలు కూడా హెల్ప్ చేశారు, నా ఒక్కదాని వల్ల అయితే అవ్వదండి. అదే ఫస్ట్ నుంచే చెప్తున్నాను, ఒక్కళ్ళ వల్ల అయితే మనం మెయింటైన్ చేసుకోవడం కష్టం అండి. ఇంట్లో వాళ్ళు కూడా హెల్ప్ చేస్తూ ఉంటే మనకి చక్కగా అయిపోతాయి అనమాట పనులన్నీ. ఎలా ఎవరి హెల్ప్ లేకుండా మన ఇంట్లో వాళ్ళ హెల్ప్ తీసుకుంటే చక్కగా అయిపోతుంది. ఇంకెక్కడైతే ఫ్రిడ్జ్ అంతా ఖాళీ చేశారు కదా, ఇంకా అవి కూడా చక్కగా మొత్తం ఒకసారి క్లాత్ తోటి తుడిచేసి పెడుతున్నాను. చక్కగా మా పిల్లలు అయితే సర్దేస్తూ ఉన్నారనమాట. ఇంకా మా బాబు కూరగాయలు వాష్ చేసి పెడతానని తీసుకెళ్ళిపోయాడు. ఇక్కడ మా పాప ఉంటుంది కదా ముందు పని చేయడానికి, అందరికన్నా ముందు ఉంటుంది కదా, నేను చేస్తానని ఇంక ఈ విధంగా అయితే అన్నీ తీసుకొచ్చి పెడుతుంది. అక్కడ కాదు ఇక్కడ కాదని నేను చెప్తూ ఉంటూ ఇద్దరం కలిసి సర్దేసుకున్నాం అనమాట. కొన్ని డబ్బాలు అయితే ఖాళీ అయ్యాయండి. ఆమ్చూర్ పౌడరు అలాగే సాంబార్ పౌడర్ డబ్బా 2 అయితే ఖాళీ అయిపోయాయి. ఇంకా అవి కూడా ఫిల్ చేసుకోవాలి. ఇంకెక్కడ అవి కూడా ఫిల్ చేసుకుంటున్నాను. ఆమ్చూర్ పౌడర్ కూడా నేను ఎక్కువగానే వాడుతూ ఉంటానండి పులుపు కోసం. ఎప్పుడన్నా సాంబార్లో, రసంలో, అలాగే దీంట్లో చట్నీల్లో పులుపు సరిపోతే ఆమ్చూర్ పౌడర్ కలిపేసుకుంటూ ఉంటాను. ఆమ్చూర్ పౌడర్ అంటే తెలుసు కదా మీకు, మ్యాంగో పౌడర్, డ్రై మ్యాంగో పౌడర్. అలాగే సాంబార్ పౌడర్ కూడా అయిపోయింది, అందుకని సాంబార్ పౌడర్ కూడా ఫిల్ చేసుకుంటున్నాను అనమాట. ఇవి రీసెంట్గానే వాష్ చేసుకున్నానండి, అందుకని చెప్పి ఇంకా నేను మళ్ళీ వాష్ చేయట్లేదు. మా పాప సర్దే పని మీదే ఉంది కానీ నేను కనీసం అది ఫిల్ చేసే వరకు కూడా ఆగట్లేదు అనమాట. ఇంక ఈ విధంగా చట్నీ డబ్బాలు ఇలా ఉంటే ఇంకా మొత్తం తుడిచేసి ఇచ్చేసాను, మొత్తం సర్దేసింది. ఇంకా ఈ విధంగా అయితే అయిపోయిందండి మొత్తం. ఇంకా మిగిలిన పెరుగు డబ్బా, అలాగే పాల గిన్నె, పెరుగు గిన్నె, అలాగే దోశ బ్యాటరు అలాగే ఉందన్నమాట. ఇలా పెట్టుకునేటప్పుడు మనం స్టీల్ గిన్నెలు ఏమన్నా ఎక్కువ మిగిలిపోయిన కర్రీస్ పెట్టుకునేటప్పుడు ఒకసారి గిన్నె అడుగు తుడిచి పెట్టుకుంటే ఫ్రిడ్జ్ లోపల అంతా తుక్కోకుండా ఉంటుందన్నమాట. మెష్లకు కూడా ఏదైనా సరే తుడిచి పెట్టుకుంటే బాగుంటుంది, ఫ్రిడ్జ్లో పెట్టుకునేటప్పుడు ఎక్కువ మురికి అవ్వకుండా ఉంటుంది అనమాట. ఇంక ఇక్కడ కూరగాయలు కూడా అన్నీ మా బాబు కడిగేసి పెట్టేసి ఫ్యాన్ వేసేసాడనమాట.
ఇంకా ఇవన్నీ అయితే సర్దేసుకుంటున్నాను. ఈ బాక్స్ నేను అమెజాన్లోనే తీసుకున్నాను అండి. 3 బాక్సెస్ వస్తాయి, ఒకే బాక్స్లో పెట్టేసి 3 బాక్సులు వస్తాయి అన్నమాట. కానీ నేను దాన్ని సపరేట్గా వాడుకుంటాను. 3 బాక్సులు సపరేట్గా పెట్టుకుంటాను, పెద్ద బాక్స్ కూడా సపరేట్గా పెట్టుకుంటాను. ఇంకా ఈ విధంగా మొత్తం కూరగాయలు అయితే మొత్తం తుడిచేసుకొని దాంట్లో అరేంజ్ చేసుకొని ముగ్గురం కూర్చొని చక్కగా సర్దేసుకున్నాం అన్నమాట. కరివేపాకు, టమాటాలు మొత్తం తుడిచి ఆరిపోయిన తర్వాత సర్దుకున్నాము. లేకపోతే ఎక్కువ రోజులు రావండి కూరగాయలు, ఊరికనే పాడైపోతూ ఉంటాయి. ఈసారి టమాటాలు ఎక్కువ తెప్పించానండి, ఎందుకంటే చట్నీ పెట్టాలని చెప్పి. ఇంకా రేపైతే చట్నీ కూడా పెట్టాలి. అలాగే అల్లం కూడా ఎక్కువ ఉంది. మా పాప వాటర్లో వేసేసింది. అల్లం గిన్నె కనిపిస్తుంది కదా మీకు, అల్లం కూడా నీట్గా మట్టి లేకుండా వాష్ చేసుకొని చట్నీ కూడా చేయాలి. అల్లం చట్నీ, టిఫిన్ చట్నీ ఉంటుంది కదా, టిఫిన్ చట్నీ. అలాగే అల్లం వెల్లుల్లి పేస్ట్ ఉందిలేండి, ఇప్పుడు ఎలా చేయనది. కొంచెం అల్లం చట్నీయే చేసేయాలి బ్రేక్ఫాస్ట్లోకి. ఇంకా ఈ విధంగా అయితే మొత్తం పచ్చిమిర్చి, దొండకాయలు, సొరకాయ, బెండకాయలు, క్యారెట్లు, టమాటాలు, కాకరకాయలు, కొత్తిమీర, ఇట్లాంటివన్నీ, నిమ్మకాయలు, ఇవన్నీ మొత్తం క్లీన్ చేసుకొని పెట్టుకున్నాము. ఇంక ఇక్కడ ఈ బాక్సులు అయితే ఈ 3 బాక్సులు వేరే అక్కడ నేను టమాటాలు వేసి పెట్టాను కదా, ఆ బాక్స్లో డివైడర్స్ అనమాట, ఆ 3 బాక్సెస్. కానీ నేను ఇట్లా సపరేట్గా పెట్టుకుంటాను. ఇలా పెట్టుకుంటే చాలా నీట్గా అనిపిస్తుందండి. ఇంతకుముందు అన్ని కవర్లో వేసేసి పెట్టేసేదాన్ని, కానీ ఈ బాక్సులు కొనుక్కున్న తర్వాత నాకు చాలా నీట్గా ఉంటుందన్నమాట ఫ్రిడ్జ్ అయితే మాత్రం. ఇంక ఇక్కడ కొత్తిమీర, పుదీనా చాలా కొంచెం ఉందని చెప్పి అది వేరే బాక్స్లో వేసేసి పెడుతున్నాను. ఇవన్నీ ఏ కూరగాయలైనా స్టోర్ చేసుకునేటప్పుడు కింద ఒక టిష్యూ పేపర్ వేసేసి పెట్టేసుకొని పైన ఇంకో టిష్యూ పేపర్ వేసేస్తే ఏదైనా తేమ వచ్చినా కానీ మనకి ఆ టిష్యూ పేపర్స్ పీల్చుకుంటాయి కాబట్టి మన కూరగాయలు అయితే ఏం డ్యామేజ్ అవ్వకుండా ఉంటాయి అన్నమాట. ఇంకా ఈ విధంగా అయితే కూరగాయలన్నీ సర్దేసుకున్నాము. అక్కడ బెండకాయలు వేరే బాక్స్లో పెట్టేస్తున్నాను. మళ్ళీ ఇంతకుముందు వీడియోలో కూడా చెప్పాను కదా, అటు తీసి ఇటు తీసి అటు సర్దుతూనే ఉంటానండి. అందుకని కొంచెం ఎక్కువ టైం పడుతుంది. దానికి తగ్గట్టే నేను షెడ్యూల్ చేసుకుంటానండి. నా మెంటాలిటీకి తగ్గట్టే నేను టైం షెడ్యూల్ అనేది పెట్టుకుంటాను. ఇంక ఈ విధంగా కూరగాయలన్నీ సర్దేసుకున్నాను. ఇంక ఇవన్నీ తీసేసి ఇప్పుడు ఫ్రిడ్జ్లో సర్దేయాలన్నమాట. ఇంకా ఫ్రిడ్జ్ ఓపెన్ చేసేసి కూరగాయల బాస్కెట్ దాంట్లో పెట్టేశాను. చూడండి ఎంత నీట్గా ఉందో కూరగాయల బాస్కెట్. ఎక్కువ కవర్లు లేవు, మెస్సీగా లేదు. ఇంకా చాలా కూరగాయలు పడతాయండి దాంట్లో. కాకపోతే దానికి డోర్ లేదు, పగిలిపోయిందని చెప్పాను కదా, అందుకని చెప్పేసి ఇట్లా ఫ్రిడ్జ్ మ్యాటే వేసేసుకున్నాను అనమాట. దానిపైన ఫ్రిడ్జ్ మ్యాట్ వేసేసుకొని చక్కగా సెట్ అవుతుంది. ఫ్రిడ్జ్ మ్యాట్ కూడా కొంచెం ఆ బాక్సెస్ అనేవి అటు ఇటు 2 వైపులా పెట్టుకుంటే ఫ్రిడ్జ్ మ్యాట్ అనేవి దాని మీద చక్కగా ప్లేస్ అయిపోతుంది అనమాట. ఇంకా దానిపైనే కరివేపాకు బాక్సు, అలాగే బెండకాయలు ఉన్నాయి దీంట్లో. యాక్చువల్గా ఇది కొత్తిమీర బాక్సు, కొత్తిమీర కొంచెమే ఉందని చెప్పి నేను చిన్న బాక్స్లో పెట్టేసుకున్నాను. బెండకాయలు పెట్టేసాను అనమాట. దాంట్లో 1/2 kg కూరగాయలు ఈజీగా పడతాయండి, దాంట్లో చాలా ఈజీగా పెట్టేసుకోవచ్చు. ఇంకా అది పెట్టేసుకున్నాను. ఇవైతే దీంట్లో టమాటోస్ కొంచెం ఎక్కువ తెప్పించానని చెప్పా కదా, చట్నీ పెట్టాలి, ఈరోజు సాయంత్రం అయినా చేసేయాలి. టమాటోస్, అలాగే క్యారెట్లు, వంకాయలు అయితే పాతవే కూరగాయలు, ఈ వీక్ కాదు, మిగిలినవన్నీ ఫ్రెష్ కూరగాయలు అనమాట. ఇంకా ఈ విధంగా అయితే మా బాబు ఫ్రిడ్జ్ కనిపించట్లేదు, మమ్మీ నువ్వే కనిపిస్తున్నావు అని అంటుంటే ఇంకా పక్కకి వెళ్ళాను అనమాట. ఈ విధంగా అయితే సర్దేసుకుంటున్నాము. ఇవైతే నిమ్మకాయలండి. నిమ్మకాయలు ఇట్లాగా టిష్యూ పేపర్లో కవర్ చేసి పెట్టేస్తే, చుట్టేసి పెట్టేస్తే ఎక్కువ రోజులు ఉంటాయని విన్నాను. అందుకని చెప్పి ఈసారి ట్రై చేద్దామని అట్లా పెట్టాను అనమాట. ఇవేమో పూజ చేసుకునే పూలు, ఇవన్నీ హ్యాండీగా ఉంటాయండి. ఇలాంటి వాటిల్లో స్టోర్ చేసుకుంటే ఇవి 3 కలిపి ఒకే సెట్ అనమాట. ఇది ఇలా పెద్దది చేసుకోవచ్చు, చిన్నది చేసుకోవచ్చు. 3 కలిపి ఒక సెట్టు. ఇవి కూడా నేను అమెజాన్లో తీసుకున్నాను అనమాట. ఇంకా దీంట్లో అయితే నేను కాకరకాయల కవర్లో వేసి పెట్టాను. మా పాప అంది, మా అమ్మాయి కాకరకాయల కవర్లో ఉన్నాయి, ఎందుకు ఇది ఖాళీగానే ఉంది కదా, ఇంకా దీంట్లో పెట్టుకుందామంటే ఇంకా దాంట్లో కూడా ఒక టిష్యూ పేపర్స్ వేసేసి కాకరకాయలు అనేవి దాంట్లో ప్లేస్ చేద్దామని చెప్పి పెట్టేసుకుందామని చెప్పి దాంట్లో టిష్యూ పేపర్స్ వేసేస్తున్నాను. మా పాప ఇలాంటి ఐడియాలు భలే ఇస్తుందండి. నాకు కూడా రావన్నమాట ఒక్కోసారి అలాంటి ఐడియాలు. మా పాపకి రకరకాల ఐడియాలు, వెరైటీ ఐడియాలు వస్తూ ఉంటాయి అన్నమాట. ఈ విధంగా కాకరకాయలు కూడా ఒక 1/2 kg కాకరకాయలు పట్టేసేయండి, పెద్ద పెద్దవే. ఎక్స్టెండ్ చేసేస్తే అది బాక్స్ని చక్కగా పట్టేశాయి. ఇంకా ఇది కూడా ఏదో ఒక ర్యాక్కి కింద హ్యాంగ్ చేసేసుకోవడమే, చాలా చక్కగా యూజ్ చేసుకోవచ్చు. ఇవి కూడా ఫ్రిడ్జ్లో భలే పనికొస్తాయి, భలే హ్యాండీగా ఉంటాయి అన్నమాట పిల్లలు తీసుకోవడానికి కూడా. ఇంకా ఇక్కడైతే ఈ విధంగా డోర్లో అన్ని మసాలాలు, చైనీస్ ఫుడ్కి సంబంధించి, అలాగే చికెన్కి, బిర్యానీకి, మటన్కి అన్నీ సంబంధించి ఐస్ క్రీమ్ బాక్స్ కనపడుతుంది కదా, పర్పుల్ బాక్స్, దాంట్లో అయితే ములక్కాడలు ఉన్నాయి. ఇంకా డీప్ ఫ్రిడ్జ్లో అయితే బటరు, అలాగే చీజ్ పేపర్సు, బటరు ఉన్నాయి అన్నమాట.
అలాగే ఇక్కడికి వచ్చేస్తే ఇదేమో చిల్ ట్రే, దీంట్లో పాల ప్యాకెట్లు అవి పెట్టుకుంటాను. అలాగే ఇక్కడ పెరుగు గిన్నె ఒకటి, అలాగే డాల్డా ఉంటుందండి ఈ బాక్స్లో, ఎందుకంటే ఎప్పుడన్నా పిండి వంటలు చేసినప్పుడు యూజ్ చేస్తూ ఉంటాను అనమాట, నెయ్యి లేనప్పుడు. ఇక్కడైతే వెజిటేబుల్స్ ఇవన్నీ చూసారు కదా, వెజిటేబుల్స్ స్టోర్ చేసుకున్నాను. అలాగే పక్కన దోశ పిండి కొంచెం ఉంది, అలాగే ఇవి పూలు, ఇవేమో నిమ్మకాయలు, ఇవన్నీ చూసారు కదా. ఈ విధంగా ఆర్గనైజ్ చేసుకుంటే మన ఫ్రిడ్జ్ అనేది చాలా నీట్గా ఉంటుంది. నేను చెప్పదలుచుకుంది ఏంటంటే, ఎంత తక్కువ మెటీరియల్ మనది మెయింటైన్ చేసుకోగలిగితే మనది ఏదైనా సరే, ఓన్లీ ఫ్రిడ్జ్ మాత్రమే కాదండి, ఏదైనా సరే చాలా నీట్గా మెయింటైన్ చేసుకోవచ్చు అనమాట. చూడండి, కూరగాయలు కూడా నాకు 1 వీక్ సరిపోతాయండి. ఇవి మధ్యలో ఎగ్స్ వండుతాను, చికెన్ వండుతాను కాబట్టి దానికి తగ్గట్టే మనం కొనుక్కొచ్చుకోవాలి. తక్కువ రేటుకి వస్తున్నాయి కదా అని అన్ని రకాలు తెచ్చేసుకొని ఫ్రిడ్జ్లో ఖాళీ లేక అట్లా కాకుండా, ఇట్లా మనకి ఎన్ని కావాలో, ఎంతవరకు కావాలో, మనము ఎంతవరకు వాడుకుంటాము వీక్కి అనేవి మనకి తెలుస్తుంది కాబట్టి అలాగే తెచ్చేసుకుంటే మనకి పాడైపోకుండా ఉంటాయి, మనీ కూడా వేస్ట్ అయిపోకుండా ఉంటుందన్నమాట. ఈ విధంగా అయితే నేను ఫ్రిడ్జ్ అనేది సర్దుకున్నాను. ఫ్రూట్స్ అస్సలు పెట్టనండి ఫ్రిడ్జ్లో, ఎప్పుడప్పుడు తినేస్తాం. మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.